เงินน้องสาวกับน้องเขยกูได้สูพุ้นนะ เบ้ย เพิ่นทำบุญร่วมกันพุ้นนะ หยาดน้ำนำกันพุ้นนะ เออ ใส่เรามีความเว้าเด้ เราเป็นจารย์เนาะ มรรคทายกประจำหมู่บ้าน ครับ เป็นบุญเป็นกุศล อยากสิชวนทำบุญอยู่เนี่ย ทำบ่ เฮ็ดหยังครับ อันอาจารย์นั่น สิ่งเพิ่นนั่นเฮ็ดกุฏิเพิ่นหั่นแหม โอ้ เออ คิดว่านี่น้องก็ฝันว่าอาจารย์สิงห์เอาพระให้ เออ อ้ายว่าสิมาหาโตอยู่ ชวนโตไปทำบุญบริจาคอัน ซื้อก้อนอิฐซอยเพิ่นหั่นนะ โอ้ อ้ายอันเฮ็ดไปแล้วล่ะ บ่ เออ เอาก็เอาตัว ได้ผู้ละอัน 100 ก้อนก็ดีได้ล่ะเนาะ แม่น อ้ายเอาไป 109 ก้อน แต่ว่าเขาแถมอีกก้อนหนึ่งเป็น 10 ก้อน 110 ก้อน 100 ก้อนนี่เงินจักบาท 100 ก้อนก็สิเป็นเงิน 600 นี่ล่ะ โอ้ แต่ว่าเฮาส่งอันเขาเอาค่าส่งนะ แม่น แม่น เออ โอ้ย ผุย่วยๆ อิฐบ่มีคุณภาพ เอากองอื่นซะ มันสิแตก ส่งอาจารย์แล้วครับ อิฐอะ ว่าบ่มีผู้คนซอย เลยอาจารย์ขนเอง แรกๆ เลยพี่น้องเอ๋ย เอาบุญ สร้างบารมีนี่มันยากนะครับ เอ้ย เอ้ย พอแล้วมันบ่ครับบัดนี้ พอแล้ว อิฐพอแล้ว เออ ยังแต่ปูนเด้อพี่น้องเอ้ย บัดนี้มาซอยเพิ่นเด้อครับ เออ ยังแต่ปูนบัดนี้ ปูนนี่ ปูนเขียวสอบละ 140 บาท ปูนเขียวสอบละ 140 บาท ใส่ประมาณเท่าไหร่ครับอาจารย์ จังหวะ ยัง กะบ่ถืก ยังกะบ่ถืกซะเนาะ เพราะว่าปูนฉาบใส่หลายอยู่ ครับ อ๋อ นี่แหละครับพี่น้อง เพื่อนๆ FC ทั้งหลายครับ บอกบุญมาให้พี่น้องเฮาได้ฮู้ได้เห็น การสร้างบารมีสร้างบุญครับ นี่แหละครับ กุฏิเจ้าอาวาส เอาอิฐมาส่งเพิ่น มีคนใจบุญศีลทานบริจาคมา ควรหน้าแพงหมื่น เลยเอามาให้น้อง มาเสียค่าไฟเลยมาเลยครับ เอามาส่งก้อนอิฐ ฝากฝังความดีงามไว้กับพุทธศาสนาครับ เชิญครับ ร่วมทำบุญครับผม อิฐบล็อก 100 ก้อน เป็นเงิน 700 บาท ค่าบล็อก 600 เหลือ 100 หนึ่ง แล้วก็แม่ แม่กันหา ชัยสุวรรณ ครับ 100 บาท 100 บาท ก็ถือว่าเป็นค่าปูนไป ค่าปูน ซุมที่เหลือครับ เป็นค่าปูนไป สาธุ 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 สาธุครับผม ถวายแล้วเด้อน้องสาว ถวายพระอาจารย์เพิ่นแล้ว นี่ล่ะ เบิ่งเอาผลบุญ อธิษฐานบารมี อธิษฐานบุญ ด้วยจิตใจที่ผ่องแผ้ว เชื่อมั่นในพุทธศาสนา สร้างบารมี สาธุ สาธุ ครับผม แม่น ยังไง เพิ่นนำเหรียญหนึ่ง เออ สาธุ สาธุ ความฝันเป็นจริงตัวนี้ เออ ผู้บริจาคอันซื้อก้อนอิฐมาได้อันวัตถุมงคล เพิ่นฝันว่าอันได้อันพระอาจารย์เอาอันของศักดิ์สิทธิ์ให้ อันเอาพระให้ ว่าซั่น พอดีสบจังหวะบอกบุญพอดีก็เลยเล่าความฝันให้ฟังนะพี่น้อง อันนี้ก็เอาอิฐมาถวายเพิ่นแล้วก็เพิ่นได้อัน ให้ของไปที่ระลึกนะครับ โอ้ ขอบพระคุณครูบาอาจารย์ครับ ที่เมตตาให้ ขอบคุณหลายๆ ครับผม อันนี้ก็จะได้ไปนำไปให้น้องสาวนะครับ อันหนึ่ง อาจารย์ให้อันหนึ่งนะครับ ขอบคุณหลายครับผม คนบุญไปใส่ก็ได้ แรกเลยพี่น้องเอ๋ย เอาบุญ